ఏం జరిగిందో పూర్తిగా తెలుసుకోకుండా మాట్లాడకు సువర్ణ. అక్క తన కళ్ళతో తను చూసింది. దుఃఖం ఆపుకోలేక బోరు బోరున ఏడ్చింది. సర్వం నువ్వే అని భావించే అక్క అన్నం ముట్టుకోకుండా కూర్చుంది. వారు తినలేదు, వారు తినకుండా నేనెలా తింటానని పళ్ళెం పట్టుకుని వచ్చేసరికి నా ముద్ద గ్రానీ ముద్ద అని మురిపాలు రంగరించి తమరు గోరుముద్దలు తినిపించటం చూసి తట్టుకోలేకపోయింది. మీరు ప్రేమగా ఉన్నారని కాదు, తనని కనీసం పట్టించుకోలేదని. నా మీద ప్రేమ తగ్గింది, నేనంటే లెక్క లేకుండా పోయిందని ఎంత కుమిలిపోయిందో మీకు తెలుసా? ఏం బావా, పట్టింపులు పట్టుదలలు అక్కకి ఎక్కువని తెలుసుగా. తెలిసి నీ దారిని నువ్వు తినేస్తే అక్క పరిస్థితి ఏంటి? నాకేం వద్దని మొరాయించి తను తినకుండా పడుకోబోతే నేను తట్టుకోలేకపోయాను. బ్రతిమలాడి బ్రతిమలాడి గ్లాస్ పాలు తాగించాను. ఎందుకు బావా ఇంత కఠినంగా మారావు? ఎందుకు దాన్ని ఏడిపిస్తున్నావు? నీ వాళ్లకు నిన్ను దగ్గర చేసిన పాపమా? మీరంతా సంతోషంగా ఉండాలని తపన పడి తప్పు చేసిందా? స్వర్ణ ఆపు. సీత అంటే నాకు ప్రాణం. నేను ఆకలయ్యో ఆకలికి తట్టుకోలేకో తినలేదు. వీడు బలవంతం చేశాడు, ఒట్టేసి తినిపించాడు. తప్పని పరిస్థితుల్లో తినాల్సి వచ్చింది. నాకు సీత మీద ఉన్న ప్రేమ, గౌరవం, అభిమానం మాటలతో చెప్పలేను. నా సీతను ఎలా ఓదార్చాలో నాకు తెలుసు. మా మధ్య ఏ పొరపచ్చాలు శాశ్వతం కాదు. మా ప్రేమ చిన్న విషయాలకి తగ్గిపోయేది కాదు. ఏ శక్తి మమ్మల్ని వేరు చేయలేదు. నేనేంటో తనకు తెలుసు, తనేంటో నాకు తెలుసు. నా సీత ఏడిస్తే నేను భరించలేను. మౌనంగా ఊరుకుంటాననుకున్నావా? నేనే వెళ్ళి తనకు తినిపిస్తాను చూడు. తొందరపడి నిద్ర మాత్రలు కలిపానే. అక్కిప్పుడు బావ మాటలు వినగలదా? సీత, సీత, సారీ సీత, ఐఎమ్ వెరీ వెరీ సారీ. నీ మీద కోపం రావడమే తప్పు. అయినా మన మధ్య ఈ కోపతాపాలు ఎప్పుడైనా ఉన్నాయా? పెళ్ళికి ముందే వాటి గురించి పట్టించుకోలేదు. ఇప్పుడు అసలు వాటికి చోటు ఉంటుందా? ఏదో అలా గాలి బుడగల్లో వచ్చెళ్ళేవి. అవి పర్మనెంటా ఏంటి? సీత, నేను నీ గురించి ఆలోచిస్తున్నాను. నువ్వు తినకుండా నేను ఎలా తింటాను? అనవసరంగా తొందరపడి మాట జారాను, బాధపడ్డాను. ఇంకెప్పుడు నిన్నలా తప్పు పట్టను. లే సీత, లేచి అన్నం తిను. నేను తినిపిస్తాలే. నా బంగారం కదూ. లే సీత. నీ కోపం నేను తట్టుకోలేను సీత. నీ మౌనం నేను భరించలేను. ప్లీజ్ సీత, లే. రుక్మిణిలా ఉండేదానివి సీత. నీలో సత్యభామని నేను చూడలేను. మనం సీతారాములం సీత. లే సీత. సీత ప్లీజ్ లే సీత. ఏమైంది సీత? నా కోపం భరించలేక? సీత పిరికిది కాదు. సీత, సీత,
సీత సీత ఏమైంది సీత నీకు? సీత సీత సీత